โลกสั่นสะเทือน สั่นสะท้าน เมื่ออยู่ๆ ในคมชัดลึกอวอร์ด อ๊ะอายตั้งแต่เริ่มต้นจากเป็นอันดับสุดท้าย อันดับที่ 6 มาเมื่อวานนี้ปาดแซงหน้าจากอันดับ 6 ทะลุเข้ามาอยู่อันดับ 1 เฮ็ดให้ FC แฟนคลับศิลปินบางคนแบหงายตั่งซักแงกๆ อยู่ท่านผู้ชม กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คน มาพบมาพ้อกับข้อยเจเบาลาวในคลิปนี้ เป็นเรื่องราวข้อมูลข่าวสารมหัศจรรย์ใจจริงๆ ท่านผู้ชมเอ้ย เกิดมาข้อยยังบ่เคยพบบ่เคยพ้อ บ่คิดว่า FC แฟนคลับของน้องอ๊ะอายจะลงทุนลงแฮงได้ว่องไวขนาดนี้ ยังเหลืออีกประมาณ 4 มื้อสุดท้าย แต่อยู่ๆ น่ะ เรื่องการเข้าแข่งขันคมชัดลึกอวอร์ดนี่มันมีมาตั้งแต่ดนตั้งแต่นานแล้ว เริ่มมานี่บ่แม่นว่า 2 เดือน 3 เดือนแล้วบ่ท่านผู้ชม 3 เดือนแล้วบ่ ยามใดน้องอ๊ะอายก็อยู่อันดับ 6 อยู่อันดับ 6 อันดับ 5 คือของคอปเตอร์ที่ผ่านมาเนาะ อันดับ 1 นี่น่าจะอยู่ในอุ๋งอิ๋ง แล้วก็ไรอัน ไรอัน อุ๋งอิ๋ง เปลี่ยนไปเปลี่ยนมา แต่มื้อนี้อยู่บ่อยู่อ๊ะอายทะลุเข้ามาที่ 1 ไรอันไปรั้งท้ายอันดับที่ 6 มันเกิดอีหยังขึ้นท่านผู้ชม ต้องเฮ็ดให้ โอ้ย บางคนนี่อยากโยนโทรศัพท์ถิ่มแหละ บางคนอยากทุบคอมพิวเตอร์ถิ่มเลยแหละท่านผู้ชม เพราะว่าอยู่ๆ น่ะน้องอ๊ะอายนี่ ดังที่พวกเฮาเจ้าข้อยฮู้จักกันดีแล้วว่าอ๊ะอายนี่ พ่อนก พงศกรก็บ่อยากสนับสนุนให้ไปรายการนี้พอปานใด เพราะเพิ่นว่ารายการนี้หั่นน่ะ บ่มาโทรมาขอ บ่มาโทรอีหยังว่าจะเอาลูกสาวเพิ่นไปเฮ็ดหั่นเฮ็ดนี่ บ่ขอบ่เล่าแม้แต่น้อยเดียว แล้วเสนอเอาชื่อไปโด่งๆ เลย และอีกอย่างการโหวตมันต้องได้ใช้เงินใช้คำแม่นบ่ มันต้องได้ใช้เงินใช้คำ แหนงว่าสิเอาเงินตัวนั้นไปโหวตให้ทางคมชัดลึกอวอร์ด โอนมาให้นก พงศกรไปซื้อเสื้อผ้าให้น้องอ๊ะอายบ่ดีกว่าบ่ อันนี้พ่อนก พงศกรเพิ่นว่าแนวนี้นะเนาะ ท่านผู้ชม เดี๋ยวข้อยจะไปอ่านเด้อ ทางคมชัดลึกอวอร์ดเพิ่นว่า อัปเดต 17 ชั่วโมงผ่านไปนะ อัปเดตผลคะแนนโหวตล่าสุด คมชัดลึกอวอร์ดครั้งที่ 21 ประจำสัปดาห์ รวบรวมคะแนนจากผลโหวตช่องทาง SMS วันที่ 30 เมษายน 2568 โดยผลคะแนนนี้ยังบ่สิ้นสุดเนาะ ยังถือว่าบ่สิ้นสุด แฮชแท็ก รักใครชอบใคร ร่วมสนุกกับกิจกรรมคมชัดลึกอวอร์ดครั้งที่ 21 กับ 9 สาขา Popular Vote โหวตให้คนที่คุณรัก ได้ 5 ช่องทางดังนี้ หนึ่ง สอง สาม บ่อ่านเลยท่านผู้ชมเนาะ และหนึ่งในนั้นก็สิมีช่องทางทางการโหวต SMS เนาะท่านผู้ชม โหวตผ่าน SMS พิมพ์รหัส KA1 หา KA9 ตามด้วยรหัสของศิลปิน และน้องอ๊ะอายก็มาชนะคะแนนตัวนี้แหละ คะแนนของ SMS ท่านผู้ชมเอ้ย น้องอ๊ะอายอยู่บ่อยู่ จากความจริงแล้วนะ น้องอ๊ะอายนะ บ่ว่าจะโหวตคะแนนทางด้านใด น้องอ๊ะอายก็บ่ชนะหมู่ อยู่อันดับที่ 6 เพราะว่าทั้งวงของเขา ทั้งต้นสังกัดของเขาประกาศบอก FC แฟนคลับแล้ว อย่าไปโหวต เสียดายเงินเสียดายคำ โหวตเสียเป็นหลักแสน เดินทางไปก็ใช้เงินเป็นหลักแสน ค่าแต่งนอก ค่าแต่งหน้า ค่ายนต์ ค่าเครื่องบิน ค่าที่พัก โอ้ย ค่าซอก ค่าชุด ก็ใช้เป็นหลักแสน กว่าจะไปฮับเอารางวัลได้ อันนี้ยกตัวอย่างว่าคันถ้าน้องอ๊ะอายนั่นซะ คันถ้าว่าน้องอ๊ะอายได้ฮับรางวัล พ่อนก พงศกรว่าเสียเป็นแสน แสน สองแสน หลักแสน สองแสนพุ้น พวกเจ้าสิพากันเสียเงินเป็นหลักแสนเฮ็ดหยัง เอาเงินหลักแสนที่พวกเจ้าจะไปโหวตให้น้องอ๊ะอายหั่น โอนมาให้พ่อนก พงศกรนี่ จะเอาไปซื้อเสื้อผ้า จะเอามาเฮ็ดมาลัยให้น้องอ๊ะอาย ให้น้องอ๊ะอายไปซื้อที่ตื่ม ให้น้องอ๊ะอายไปปลูกบ้านสร้างแปลงเฮือน ซื้อรถซื้อลางบ่ดีกว่าบ่ ตั้งแต่วินาทีที่พ่อนก พงศกรเพิ่นประกาศแนวนั้น ก็จะเห็นได้ว่า FC แฟนคลับของน้องอ๊ะอายก็บ่สนใจเด้ จึงเฮ็ดให้น้องอ๊ะอายรั้งท้ายอันดับที่ 6 มาตลอด ตั้งแต่เริ่มต้น อยู่ เริ่มต้นนี่อยู่อันดับ 5 และต่อมาได้ประมาณ 2-3 อาทิตย์ก็ครองอันดับ 6 อันดับสุดท้ายของ KA3 มาตลอด แล้วมาบัดนี้คมชัดลึกอวอร์ดใกล้จะฮอดช่วงตัดสินแล้ว ใกล้จะฮอดช่วงตัดเชือก เหลือ 4 วันสุดท้ายเขาก็จะได้รวบรวมเอาผลคะแนนโหวตมา แล้วอยู่บ่อยู่นะ ในสัปดาห์สุดท้ายนี่เนาะท่านผู้ชม ในมื้อวันที่ 30 นี่ ซึ่งเป็นเขารวบรวมเป็นแต่ละสัปดาห์สัปดาห์มา แล้วน้องอาอายบ่ฮู้ว่าจักมาไส บ่ฮู้ว่าบินมาจากเทวดาชั้นฟ้าองค์ใด มาช่วยให้น้องอาอายมาโหวตคะแนนจาก SMS น่ะ มาเฮ็ดให้คะแนนน้องอาอายน่ะ จากอันดับ 6 ตกเข้ามาทะลุอันดับ 1 แซงอุ๋งอิ๋ง แซงไรอัน แล้วไรอันกลับขึ้นไปอยู่อันดับ 6 แทนน้องอาอาย มันเป็นไปได้จังใด ทั้งๆที่อุ๋งอิ๋งกับไรอันน่ะ เป็นคนที่มี FC แฟนคลับหลายที่สุด พร้อมที่จะทุ่มเม็ดเงินไปให้สองคนนี้ จนบางครั้งบางคราว จนว่ามีบางคนกระแนะกระแหนมาส่งข่าวว่าซื้อเอา ซื้อเอา บ่ซื้อได้จังใด ลงทุนโหวตบ่จักกี่ล้านซั่วสิได้ นั่นๆนี่ได๋ ท่านผู้ชม บางคนเว้าได๋ แล้วบัดนี้น้องอาอายเป็นไผมาจากไส เป็นคนน้อยๆ ซอกๆ ซ้ำซอกต่ำต้อยคนหนึ่งน่ะ ซึ่งเฮือนซานบ้านซองบ่มีเงินบ่มีคำ เฮาก็เบิ่งแต่ย่าลำมันนู่นล่ะ บ่มีเฮือนบ่มีซาน คนทุกข์คนยาก แล้วอยู่บ่อยู่น่ะ FC เฮ็ดจังใด จากที่บอกว่าบ่เอาแล้ว บ่สนับสนุนในรายการนี้ อยู่บ่อยู่เฮ็ดจังใดว่าซัดโป้งไป พากันส่งผลโหวตใน SMS ท่านผู้ชม SMS นี่มันบ่ได้ส่งล้าๆ ตัวท่านผู้ชม ตามที่ข้อยเบิ่งเห็นบ่นี่ โหวต LINE Shop LINE Shop มันมี 10 บาท 50 บาท 100 บาท ท่านผู้ชม เบิ่งแหม แล้วก็ผลโหวตคะแนนข้างละ 6 บาท อันนี้มัน SMS เด้อ ข้างละ 6 บาท ข้างละ 30 บาท ข้างละ 100 บาท ผลโหวตทาง SMS มันต้องได้เสียเงินเช่นเดียวกัน แล้วเป็นหยังอยู่บ่อยู่ อาอายซัดตูมเดียว คันกรณีจากอันดับ 6 มาอันดับ 5 อันดับ 6 มาอันดับ 4 อันดับ 6 มาอยู่อันดับ 2 อันดับ 3 ก็ว่า แต่อันนี้ฟาดมาอันดับ 1 เลยน่ะ มันบ่เอิ้นมหัศจรรย์ จะเอิ้นว่าจังใด ท่านผู้ชม ปรบมือถ่าแหม FC น้องอาอาย เป็นเพราะพวกเจ้า น้องอาอายจึงแซงบรรดา เขาเอิ้นว่าค่ายยักษ์ใหญ่ทะลุมาได้อยู่อันดับที่ 1 ได้ ถ้าหากว่าน้องอาอายอีก 4 มื้อนี้ยังครองอันดับ 1 แบบนี้ มีโอกาสจะเข้าไปชิง มีโอกาสจะได้ไปเดินพรมแดงเป็นแท้แน่นอน ท่านผู้ชมเนาะ คลิปนี้เอาเรื่องราวตื่นเต้น ดีอกดีใจมาฝาก FC แฟนคลับน้องอาอายเพียงส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตามเพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้สบายดี